Μετὰ δὲ πέντε ἡμέρας κατέβη ὁ ἀρχιερεὺς Ἀνανίας μετὰ πρεσβυτερῶν τίνων καὶ ρਹιτορὸς Τερτուλλοῦ τινός, οἵτινες ἐναφάνησαν τῷ ἡγομόνει κατὰ τοῦ Παύλου. Κληθέντος δὲ αὐτοῦ ἔρξατο κατηγορεῖν ὁ Τερτուλλὸς λέγων· Πολὺς εἰρήνης τυγχανόντες διὰ σοῦ καὶ διορθωμάτων γινομένων τῷ ἔθνει τούτῳ διὰ τῆς σῆς προνοίας. Πάντες δὲ καὶ πανταχοῦ ἀποδέχομεθα, κράτης δὲ Φῆλιξ, μετὰ πάσης εὐχαριστίας. Ἕνα δέ με ἐπιπλέον σε ἐγκόπτω, παρακαλῶ ἀκοῦσαί σε ἡμῶν, συντόμως δέ σε ἐπιεικείᾳ. ܚειρῶντες γὰρ τὸν ἄνδρα τοῦτον λοίμον καὶ κοινῶντα στάσις πᾶσιν τοῖς Ἰουδαίοις τοῖς κατὰ τὴν οἰκουμένην πρωτοστάτειν τε τῆς τῶν Ναζαραίων αἱρέσεως, ὃς καὶ τὸ ἱερὸν ἐπέρασεν βεβήλωσαι, ὃν καὶ ἐγκρατήσαμεν, παρ᾽ οὗ δύνησαι αὐτὸς ἀνακρινὰς περὶ πάντων τούτων ἐπικοινῶναι ὧν ἡμεῖς κατηγοροῦμεν αὐτοῦ. Συνεπέθεντο δὲ καὶ οἱ Ἰουδαῖοι φασκόντες ταῦτα οὕτως ἔχειν. Ἀπεκρίθη τε ὁ Παῦλος νύσαντος αὐτῷ τοῦ ἡγεμόνος λέγειν· Ἐκ πολλῶν ἐτῶν ὄντά σε κρίτειν τῷ ἔθνει τούτῳ, ἐπιστάμενος εἰθούμως τὰ περὶ ἐμαύτου ἀπολογοῦμαι, δυνομένου σου ἐπιγινῶναι ὅτι οὐ πλεὺς εἰσίν μοι ἡμέραι 12 ἀφ᾽ αἷς ἀνέβην προσκυνήσων εἰς Ἱερουσαλήμ. Καὶ οὔτε ἐν τῷ ἱεροῦ χείρων με πρός τινα διελεγόμενον ἢ ἐπιστάσιν ποιοῦντα ᾠχλοῦ οὔτε ἐν ταῖς συναγωγαῖς οὔτε κατὰ τὴν πόλιν, οὐδὲ παραστῆσαι δυνάνται σοὶ περὶ ὧν νοῦνι κατηγοροῦσιν μου. Ὁμολογῶ δὲ τοῦτό σοι, ὅτι κατὰ τὴν ὁδὸν ἣν λέγουσιν αἱρέσιν, οὕτως λατρεύω τῷ Πατρῷ Θεῷ, πιστεύων πᾶσι τοῖς κατὰ τὸν νόμον καὶ τοῖς ἐν τοῖς προφήταις γεγραμμένοις. Ἐλπίδα ἔχων εἰς τὸν Θεόν, ἣν καὶ αὐτοὶ οὔτοι προσδέχοντα, ἀναστάσιν μέλλειν ἐσέσθαι δικαίων τε καὶ ἀδίκων. Ἐν τούτῳ καὶ αὐτὸς ἀσκῶ ἀπροσκόπων συνείδησιν ἔχειν πρὸς τὸν Θεὸν καὶ τοὺς ἀνθρώπους διὰ πάντος. Διεὶ ἔτων δὲ πλεόνων ἐλεημοσύνας ποιήσων εἰς τὸ ἔθνος μου παραγενομένην καὶ προσφοράς, ἐν αἷς χείρων με ἐγενισμένον ἐν τῷ ἱερῷ, οὐ μετὰ ᾠχλοῦ οὐδὲ μετὰ θορύβου. Τίνες δὲ ἀπὸ τῆς Ἀσίας Ἰουδαῖοι, οὓς ἔδε ἐπὶ σοῦ παρῆναι καὶ κατηγορεῖν ἢ τί ἔχειν πρὸς ἐμέ. Ἑαύτοι οὗτοι ἐπάτωσαν τῇ χείρων ἀδίκημα στάντος μου ἐπὶ τοῦ συνεδρίου, ἢ περὶ μιᾶς ταύτης φωνῆς ἣς ἐκέκραζα ἐν αὐτοῖς ἑστὼς, ὅτι περὶ ἀναστάσεως νεκρῶν ἐγὼ κρίνομαι σήμερον ἐφ᾽ ὑμῶν. Ἀνεβάλετο δὲ αὐτοὺς ὁ Φῆλιξ. Ἀκριβέστερον εἶδος τὰ περὶ τῆς ὁδοῦ εἶπας, ὅταν Λυσίας ὁ χιλίαρχος καταβῇ, διαγνώσωμαι τὰ καθ᾽ ὑμᾶς. Διεταξάμενος τῷ ἑκοντάρχῃ τηρήσθαι αὐτὸν ἔχειν τε ἄνεσιν καὶ μηδὲν ἀκολούειν τὸν ἴδιον αὐτοῦ ὑπηρέτειν αὐτῷ. Μετὰ δὲ ἡμέρας τίνας παραγενόμενος ὁ Φῆλιξ σὺν Δρουσίλλῃ τῇ ἴδῃ γυναίκῃ, ὅς ἡ Ἰουδαία, μετεπέμψατο τὸν Παῦλον καὶ ἔκουσεν αὐτοῦ περὶ τῆς εἰς Χριστὸν Ἰησοῦν πίστεως. Διελεγομένου δὲ αὐτοῦ περὶ δικαιοσύνης καὶ ἐγκρατείας καὶ τοῦ κρίματος τοῦ μελλόντος, ἐμφόβος γενομένος ὁ Φῆλιξ ἀπέκρισε· Τὸ νῦν ἔχων ποριοῦ, καῖρον δὲ μεταλάβων μετακαλέσομαι σε, ἅμα καὶ ἐλπίζων ὅτι χρήματα δοθήσεται αὐτοῦ ὑπὸ τοῦ Παύλου. Διὸ καὶ πυκνότερον αὐτὸν μετεπεμπόμενος ὁμίλει αὐτῷ. Διαιτίας δὲ πληρωθείσης ἐλάβεν διαδόχων ὁ Φῆλιξ Πόρκιον Φῆστον, θέλων τε χάριτα καταθέσθαι τοῖς Ἰουδαίοις, ὁ Φῆλιξ κατέλιπε τὸν Παῦλον δεδεμένον.